వెల్కమ్ టు అవర్ ఛానల్ కటిపతన్. ఈరోజు కుకట్పల్లిలో ఉన్న అండర్ వాటర్ టనల్ అక్వేరియంకి వెళ్తున్నామండి. ఇది ఎగ్జిబిషన్ లాగా ఓన్లీ 2 monthsే ఉందన్నమాట. సో ఈ 30th ఫస్ట్కో ఏమో ఇది అయిపోతుంది. ఆ టైమింగ్స్, టికెట్ ప్రైస్ డీటెయిల్స్ అన్నీ అక్కడ వెళ్ళిన తర్వాత చెప్తాను. సో ఇది వై జంక్షన్ దగ్గర ఉంది. సో మా బాబు సియాన్ హాయ్ చెప్తావా? సే హాయ్. హాయ్ సియాన్. aquarium దగ్గర చూడడానికి వెళ్దామా? యు లైక్ ఫిష్? ఓకే. యు లైక్ ఫిష్? మమ్మీ. యు లైక్ మమ్మా? ఓకే. యు లైక్ డాడీ? ఓకే. డాడీ? Yes. I fish. You love fish? Okay. You want to eat fish? Okay. మేము ఎర్లీ అవర్స్లోనే వెళ్తున్నాము, ఎందుకంటే ఎండ రాకుండా ఉండడానికి. సో అక్కడ వాడు డోర్ తీయడంతోనే ఫస్ట్ మేమే ఉండేటట్టు వెళ్తున్నాము. 11కి ఓపెన్, ఇప్పుడు 10 to 11 అవుతుంది. ఇంకో 10 minutes అక్కడ ఉంటాము. సో అక్కడికి వెళ్ళి ఎక్వేరియం చూసి టైం ఉంటే ఏదైనా మాల్కి వెళ్ళి సియాన్ని ఆ గేమ్స్ ఏదైనా ఆడిపిద్దామని ఇది ప్లాన్. మాడు చూడు గేమ్స్ అనుడితోనే ఎట్లా చూస్తుండదు దొంగ లెక్క. సో ఇది ఈరోజు ప్లాన్. సో ఇంకా 10 minutes అక్కడ ఉంటాము. అక్కడికి వెళ్ళిన తర్వాత మీకు టికెట్ ప్రైస్, అసలు ఓపెనింగ్ టైమింగ్స్, క్లోజింగ్ టైమింగ్స్ అవన్నీ కూడా చూపిస్తాం. సో స్టే ట్యూన్. ఈరోజు సాటర్డే, సో ట్రాఫిక్ ఫుల్ ఉంది. ఇక్కడ చూడండి మేఫిల్ రెస్టారెంట్, మన రైట్లో పిస్తా హౌస్ ఉంటుంది. పిస్తా హౌస్లో టీ సూపర్ ఉంటుంది. నేను పెద్ద టీ లవర్ అనమాట. సో ఎక్కడ టీ దొరుకుతుంది అనేది నేను ఫస్ట్ చెక్ చేసుకుంటే ఏదైనా లొకేషన్కి రీచ్ అయిన వెంటనే. ఎండ అయితే ఫుల్ ఉంది. రంజితమే రంజితమే ఇది దాటాక లెఫ్ట్లో మెట్రో ఉంటుంది. సో ఇక్కడ వచ్చేసామండి లొకేషన్కి. ఇక్కడ మెట్రో ఉంది కదా, మెట్రో ఆపోజిట్లో ఇది అక్వేరియం ఉందన్నమాట. మావాడు నా హెయిర్ బ్యాండ్ తీసి ఆడుతున్నాడు. చూడండి ఇది మెట్రో, దాని ఆపోజిటే అనమాట. ఇక్కడ పార్కింగ్ ఏరియా చాలా పెద్దగానే ఉంది. ఇక్కడ పార్కింగ్కి టికెట్ కూడా తీసుకోవాలి. భయ ఎగ్జిబిషన్ పార్కింగ్ మేము అనుకున్నట్టు మా ప్లాన్ ప్రకారంగా అయితే ఇక్కడైతే పార్కింగ్లో వెహికల్స్ అయితే ఎక్కువ ఏం కనిపించట్లేవు. సో లోపలికి వెళ్ళి చూడాలి. సో మేమే ఫస్ట్ అయితే కన్నా కొంచెం షూట్ చేయడానికి బాగుంటుంది. అక్కడ డ్రైవింగ్ లెసన్స్ కూడా జరుగుతున్నాయి, ఎందుకంటే ఇది ఓపెన్ ప్లేస్ ఉంది కనుక. నాకు తెలిసి అక్కడ 8 నేర్పిస్తున్నారు అనుకుంటా. పార్కింగ్ నుంచి ఇప్పుడు అక్కడ టికెట్ కౌంటర్ దగ్గరికి వెళ్తున్నాము. ఎండ అయితే ఫుల్ ఉంది. సో ఇక్కడికి ఎంట్రన్స్ దగ్గరకు వచ్చేసాము. ఇక్కడ టికెట్ కౌంటర్, దాని డీటెయిల్స్ అన్నీ ఉన్నాయి. సో అడల్ట్కి 150, చిల్డ్రన్ 120. కాకపోతే అబౌవ్ 3 years నుంచి 10 years వరకు చైల్డ్గా కన్సిడర్ చేస్తారు. సో మా వాడు ఇంకా 3 కూడా కంప్లీట్ అవ్వలేదు కనుక సో మా వాడికి టికెట్ ఉండదు. శ్రీధర్ టికెట్ తీసుకొని రావడానికి వెళ్ళాడు. సో ఇదన్నమాట ఎంట్రన్స్. ఇలా ఉంది, పెద్ద ఫిష్. మా వాడు చూడండి ఎక్కడికి వచ్చినా కానీ ఆయన్నే వెళ్తా అంటాడు, ఎవరిని పట్టుకొని ఇయ్యాడు. సో అక్కడ ఎంట్రన్స్ నుంచి లోపలికి వచ్చిన తర్వాత మళ్ళీ రైట్లో వెళ్ళాలి. సో ఇది చిన్నగానే కనిపిస్తుంది బయట నుంచి, ఇంకా లోపల నుంచి చూడాలి. వావ్, కలర్ఫుల్, అన్నీ చిన్న చిన్న కలర్ఫుల్ ఫిషెస్ ఉన్నాయి. అది ఫస్ట్ అక్వేరియం ఇందాక చూసింది, ఇది సెకండ్ వన్ అనమాట. సో ఇందులో గ్రే ఫిషెస్, బ్లాక్ ఫిషెస్ ఎక్కువ ఉన్నాయి. ఇది థర్డ్ అక్వేరియం. ఫిష్ది నేమ్ ఏం లేదు, సో ఏం ఫిషెస్ అనేది తెలియదు. దీనికి పెద్ద పెద్ద వింగ్స్ ఉన్నాయి. సో బ్యూటిఫుల్ ఉంది చూడండి. సో కింద రాక్స్ చూడండి ఎంత కలర్ఫుల్గా ఉన్నాయో. ఇది 4th అక్వేరియం. ఇలా చాలా పెద్ద ఫిషెస్ ఉన్నాయి. ఇది మెయిన్.
ఇక్కడ ఫిష్ నేమ్స్ లేవు కనుక మనకు తెలియట్లేవు ఇవి ఏం ఫిషెస్ అంటారు, కానీ దాని వింగ్స్ మాత్రం చాలా పెద్ద పెద్దగా ఉన్నాయి. ఇవేంటో అన్నీ ఒకటే సైడ్లో కార్నర్లో కూర్చున్నాయి. ఇది 5th aquarium. ఇందులో అన్నీ గోల్డెన్ ఫిషెస్, అన్నీ ఎల్లో అండ్ లైట్ ఆరెంజ్ కలర్లో ఉన్నాయి. ఇక్కడ అన్ని బ్లాక్ ఫిషెస్ ఉన్నాయి ఎక్కువ. ఇది ఒకటి పెట్టి మంచి పని చేశారు. ఇక్కడ అన్ని వైట్ ఫిషెస్ ఉన్నాయి. సో కింద ఈ చిన్న చిన్న పెబల్స్ కూడా వేయడం ఎలా అంటే, వైట్ ఉంటే కింద అన్ని వైట్ వేస్తున్నారు, కలర్ఫుల్ దానికి అన్ని కలర్ఫుల్ పెబల్స్ వేస్తున్నారు. సో అదొక్కటి నోటీస్ చేశాను నేను. ఇందులో ఓన్లీ 2 ఫిషెస్ ఉన్నాయి. ఇవి చాలా పెద్దగా ఉన్నాయి. ఇది చూడండి, నన్నే చూస్తుంది. ఇక్కడ మాత్రం కింద కలర్ఫుల్ పెబల్స్ ఉన్నాయి. సో ఇక్కడ స్టార్ ఫిష్ ఉంది. అదేదో అలిగినట్టు అట్లా కార్నర్లో ఉంది. అక్కడ ఏముందో ఏమో అన్నీ ఒక దగ్గరనే కొట్టుకొని వస్తున్నాయి. అక్కడ ఫుడ్ ఉందో ఏమో తెలియట్లేదు. సో అన్ని వైట్ ఫిషెస్ ఇక్కడ. ఇది చాలా పెద్ద ఫిష్. దీని వెయిట్ అప్రాక్స్ 60 kgs. దీని కాస్ట్ వచ్చి 6 lakhs. ఇది ఎవ్రీడే 1.5 kg చికెన్ తింటుందంట. ఈ ఫిష్ పేరు వచ్చి అరపేమ. సో దీన్ని చూడడానికి అసలు చాలామంది ఈ అక్వేరియంకి వచ్చారు. చూడండి ఎంత పెద్దగా ఉందో ఈ ఫిష్.
ఇంకా ఇది అనమాట ఎగ్జిట్. సో ఇది చూడండి, అండర్ వాటర్ టనల్ ఎక్స్పో. బయటకు వచ్చిన తర్వాత ఇక్కడ అన్ని చిన్న చిన్న స్టాల్స్ ఉన్నాయి. మన సమ్మర్ స్పెషల్ హ్యాట్స్ ఉన్నాయి, పిల్లలకు టాయ్స్ ఉన్నాయి, స్పెట్స్ ఉన్నాయి. ఇక్కడ లైమ్ సోడాలు ఇవన్నీ ఉన్నాయి, పాప్కార్న్స్, కానీ అవన్నీ క్లోజ్ ఉన్నాయి. ఇంకా మాల్కి వెళ్ళిపోదామని అనుకుంటున్నాము, ఫుల్ ఎండ్ ఉంది. సో అండర్ వాటర్ టనల్ ఎక్స్పో అయితే అయిపోయింది. ఈ ఎగ్జిబిషన్కి మిగతా స్టోర్స్ అన్నీ క్లోజ్ ఉన్నాయి. మేబీ కాసేపు అయిన తర్వాత తీస్తారేమో. మేజర్ పర్సెంట్ ఆఫ్ ద స్టోర్స్ అయితే క్లోజ్ ఉన్నాయి. ఇప్పుడు టైం సమ్మర్ అరౌండ్ 11:30 12 అవుతుంది. ఐ వుడ్ సే నాట్ సో గ్రేట్, కానీ పిల్లలు ఎంజాయ్ చేస్తారు. మోడల్స్ ఆఫ్ ఫిష్, టైప్స్ ఆఫ్ ఫిషెస్ ఏమున్నా కానీ వాళ్ళకి తెలుస్తాయి. సో ఇక్కడ నుంచి నెక్స్ట్ షాపింగ్ మాల్కి వెళ్ళి అక్కడ లంచ్ చేసుకొని సియాన్కి కాసేపు గేమ్స్ ఆడిపించి చలో ఇంటికి. ఎండా కొట్టి ఫుల్ స్వెటింగ్, నో వాటర్. ఇంక ఇవన్నీ కూడా ఏవి ఓపెన్ కాలేదు. మేబీ ఈవినింగ్ ఆర్ సాయంత్రం అరౌండ్ 4కి ఓపెన్ చేస్తారు అనుకుంటా పిల్లలకి. ఈ ఎండకి ఎవరు వస్తారు, మాకే తడిసిపోతుంది మొత్తం లోపల బయట. సో ఇవన్నీ క్లోజ్ ఉన్నాయి. ఒక గంట నడిచినాం ఎగ్జిట్ కోసం, అయినా దొరకట్లేదు. వీడు ఇక్కడిక్కడనే మొత్తం తిప్పుతుండు అన్ని కవర్ కావడానికి. చూడండి పైనుంచి మెట్రో పోతుంది. ఇంకా ఫైనల్గా పార్కింగ్ వెళ్తున్నాము. ఈ ఎండకి అసలు అవ్వట్లే, స్టాల్స్ అన్నీ క్లోజ్ అయినాయి, వాటర్ బాటిల్ లేదు. మేము వచ్చినప్పుడు వెహికల్స్ చూడండి ఎన్ని ఉన్నాయో, ఇప్పుడు ఎన్ని అయిపోయినాయో. సో ఫైనల్గా కార్ దగ్గర రీచ్ అయినాము. ఇక్కడికే మొత్తం అయిపోయింది, ఎనర్జీ మొత్తం డ్రాప్ అయింది. ఏదైనా చల్లగా తాగిపిస్తావా? నువ్వు తాగు. అక్కడికి వెళ్ళిన తర్వాత చల్లగా ఏదైనా తాగి, ఇంటికి వెళ్ళిన తర్వాత ఇంకా చల్లది ఏదైనా తాగాలి. మా వాడిది స్టార్ట్ అయింది. సో గైస్, ఫిష్ టనల్ ఎగ్జిబిషన్ అయితే అయిపోయింది. ఎంత హార్డ్లీ 40-45 మినిట్స్లో ఎవరు లేరు కాబట్టి తొందర అయిపోయింది. సో సియాన్ అయితే ఎంజాయ్ చేసిండు ఆ బేబీ షార్క్ పాట పాడుకుంటూ. ప్రతి చేపను చూసి బేబీ షార్కే అనుకుంటుండు. ఆ చేప పేరు చెప్దామంటే ఆ చేప పేరు కూడా నాకు తెలియదు. దీని తర్వాత ఇక అయిపోయిన తర్వాత మేము ఇప్పుడు ఒక మాల్కి వెళ్ళి సియాన్ని ఆడిపించేసి ఇంటికి తీసుకెళ్తాం. సో స్టే ట్యూన్. ముందైతే ఏంబీ మాల్ అనుకున్నాము, కాకపోతే ఇక్కడ దగ్గర అవుతుంది కదా అని ఫోరం మాల్కి వచ్చేసినాము. చూడాలి లోపల మాల్లో ఇప్పుడు ఎట్లయినా రష్ ఉంటుంది అనుకోండి. సియాన్ ఎండకి ఫుల్ టైర్డ్ అయిపోయాడు, అందుకే వాటర్ తాగిపిస్తూనే ఉన్నాము. ఆ మాల్ అయితే కొంచెం ఏసీ ఉంటుంది కనుక కొంచెం కూల్ అవుతాము. అట్లా చూడడం ఏంది, సమ్మర్లో ఏసీ ఉండాల్సింది. సో మేము వెహికల్ ఎక్కడ పార్క్ చేసినామో మీకు చెప్తాము, అది చూపిస్తాము. సో ఎవరైనా సబ్స్క్రైబర్స్ మమ్మల్ని కలవాలంటే రావచ్చు. మనం అంత ఫేమస్ కాలేదు ఇంకా. సో చూసారు కదండి ఎంత కష్టపడుతున్నామో. దీనికోసమైనా ఇప్పుడు ఒక సబ్స్క్రైబ్ అవ్వాల్సిందండి. మా వాడికి నిద్ర వస్తూనే ఉంది. ఇది సియాన్ స్లీప్ టైం అన్నమాట. ఈరోజు స్లీప్ లేదు కానీ ఎంజాయ్మెంట్ ఉంటుంది. ఈరోజు ఏ డే అవుట్ విత్ సియాన్, కానీ మేము అవుట్ అయిపోతున్నాం ఆయన ఎత్తుకొని ఆడిపియలేక.
సియాన్ ఏదో ఇప్పుడు బుద్ధిమంతులాగా ట్రై చేస్తున్నాడు కానీ మాకు చుక్కలు చూపించాడు మాల్లో. ఇంకా కొంచెము సియాన్కి ఆడించేసి తినేసి ఇంకా రిటర్న్ ఇంటికి వెళ్ళిపోతున్నాం ఇప్పుడు. చెప్పు, నువ్వు చెప్పు. హాయ్. ఇంకా హాయ్ కాకుండా ఇంకేదైనా చెప్పు. హాయ్ కాకుండా ఇంకేదైనా చెప్పు. హాయ్. చూడండి వీడియో కూడా తీయనిస్తలేడు సియాన్. ఇంకా ఈ రోజు అయితే కన్నా అది యాక్వేరియము, అండర్ వాటర్ టనల్ ఒకటి మాల్ది. సో ఈ వ్లాగ్ ఇంతే అనమాట ఈ రోజుకి. సియాన్ ఇంకా బాయ్ చెప్తావా? సబ్స్క్రైబ్ చేసుకోమని చెప్పు. బాయ్. సబ్స్క్రైబ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్ని. అండ్ మీరు ఇంకేమన్నా లొకేషన్స్ మేము చూడాలని అనుకుంటే కన్నా కమెంట్ సెక్షన్లో కమెంట్ అయితే కంపల్సరీ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.